어, 선생님, 저 남자친구 사귀고 싶은데, 계산 못 받는 거예요. 저도 여자친구 사귀고 싶네요. 우리 다, 우리 다 싱거예요. 그러면 그때 어떻게 얘기해야 될까요, 중국으로? 이처럼, 우리처럼 매일 공부 열심히 하고, 중국 열심히 공부하고, 연애 안 하는 사람들이 중국에서 농담으로 딴생꼴 라고 합니다. 딴생꼴, 강아지예요? 네, 왕왕, 홍자예요. 알겠습니다. 싱거 때문에, 그렇죠? 네. 딴생꼴. 너는 딴생꼴吗?